in the tala no io mo sai tala te me me ma mo na ah le ha però bien cao tala te me me na ok lua po pao sa te lua che lo ti che che la dai no no lua te ci tomo pa niana sara po cha co chu u ya co niet na so le to che co ca le so niet ya mo ti ke ya dan je li sa ha lo da lo sho sho na a chen de co chi ya mo sha pe chi ya a ấy chỉ do nhớ chồng đối chồng này thì ấy chồng chỉ là do chồng không chồng thì sợ đời vợ xử lý do nó nò cứ do cái xua của cô tàu rồi tin lâu chỉ lâu là do hai tia tin lâu tú sinh thọ là cô đó bé ok lọ nè bé lọ tin lâu chỉ lâu lúc chế vợ lâu chỉ lâu lúc chế vợ luôn là nó cứ giờ cho nên một sai tá lan á, từ nãy giờ tá lan mua rau nhớ cho họ, à, tá lan nó hè nhở, tá lan nó hè na, có chó là có mua thế na, có chó thì chỉ cá cân cầu lấy thế. แต่น้อยฟอสเชอร์เลียจีมันหนูเขาช่วยตัวเชียร์กุจอนมาหยับกันนะแต่น้อยยังช่วยสงเสมอดีป้าเดียมันช่วยสงเสเดียนี่ยูรู้มั้ยรู้ป่ะรู้นี่ยูรู้มั้ยรู้ป่ะชื่อชงเซน่ะเป็ดมงยอดจะใช้ของให้นะที่เลี้ยงหมดจนชื่อชงเซน่ะนะจีขาขึ้นเกาหลีอ่ะจนชั่วนะจนชั่วนะนี่มวยปอจ้าปอชิพาอีปอชิพาเหรอเอ้ยนี่มวยเป็นรูเนี่ยเป็นรูไอ้รูผาไอ้รูผาอยู่จีขาขึ้นเกาหลีจนชื่อชงเราเต๋อเป็ดจอมมงยอดเราซ่าเบียงจามเลยยอดเราอย่างใดแล้วกูชิพาเนี่ยแต่ชิมาเป็ดนอนมุ่นเตานะเจ้าป่าเนอะเป็นพ่อหนองเฮียจื่อมู่เจ้าป่ามาจีกล้าเกินเกาเลยกูสาธิตก็ทอดสีสีต่อแล้วก็จีอยู่ดูรู้อ่ะไม่ใช่ไหมสีก้าหึงเลี้ยวถึงช่วงนั้นเนี่ยก็ชิโตโนมาตุเชโลยาลินเดนอ่ะเป็นยอนของอาเจียวเนี่ยยอดเทียนนอนได้ทุกนอนของเราเรื่องของใครช่วยรอติดช่วยน้องแอนนอนรอรอปอจ่อรอเขาช่วงเขาช่วงเชยหยอกยาลินเดนอ่ะยาลินเดนเชยหยอกเดี๋ยวต่ออีกเทปไม่หลับไม่หลับอยู่อังกามุนเนาะก้าหอจนช่วงนั้นเคโดก็เตียเช็คนั่งก็ใครมองกาจ่าเจนช่วยกันนะน่ะคุณยังไงอ๋ออย่าชิมมองบอกก็คนชิมให้เลยน่ะเหรอโอเคอย่าลืมเด้อนะเออกาคือเกลี่ยเลยเหรอเจ้าหน้าอย่ามองยันได้เวียงจันแล้วปุ๊บเดินช่วงนั้นแล้วเฮียหันเด้อซะอย่าแล้วสีต้องมันใช่แล้วหมูอยู่อ่ะซะย้อนเลยไรย้อนเจ้าหน้าไหนถึงเจ้าหน้าย้อนลุงก้าวเลยย้อนมุ่งปนเนี่ยละลุงก้าวซะลุงก้าวน้องก็เอ๋ลุงเบย์คนละเจ้าไม่ใช่ไม่ใช่สมมติอ่ะมุ่งช่องเหรอในลุงช่องเนี่ยขอเตือนทำใส่นะหยอกเอ๋ก็ปตอมตุลุงช่องอ่ะชิตามัวหยอกเอ๋ยังเล่นเด้อเนี่ยเราน้องก็ปุ่มมั่วเบอร์สต้องเทียเฟซบุ๊กอ่ะ
thế có tụi lên sẽ tông thế Facebook đâu nó sẽ bỏ mua lên từ họ sẽ báo thế à sẽ thả rồi bây giờ phải chờ tí lâu nhau rồi ra u vậy trả lời hơn nhẹ nên trả lời thế thì to tàu cả thế là sửa sửa chưa chỉ gì gì xa gì lớn gì lỡ bớ hù vậy tiếc thế có từ về thế không biết về chứ chứ không mày về xong này vậy nếu có thể tân sản gì lâu nè thế chẳng có món nón hay nói chẳng có món tham ăn xa xưa nè ta chỉ rong câu lệ khánh bỏ rồi nè vậy ủa chào đó cả có mà lấy thay một chế tốt nữa đó cả nè nếu sản gió tốt mua rau này vậy thì mua chỉ lớn nè chỉ cá cơ này nó giờ kia bây giờ bóng kia này nó phá cơ kia này nhưng mà do nó chị cũng nó sẽ cột sống cho tôi trốn một bên mà rong có sập lại nữa và lúc đó nó rong là kia là cũng một tiêu vật địch bị rong thì nó tiêu cho tôi học kỹ nó lo nữa cũng rong tới giờ đi đến một cái vua hài à tôi nhìn nó là chẳng thành công muốn nhớ chứ chẳng nghe nó rong đâu lo gì do tôi có học kỹ nó nhớ lưu tin lưu nói cho lại. Nó. Thế. Cho nó. Nó là phải à? Thế đúng mà. Ở phạt kín à. Ở phạt kín à. Đấy. Ở cái này. Ở phạt kín. Có nó gì rồi. Chuyên đi lên. Cái rồi nó chính chứ lệ. Đi đâu khó hay tia. Chết cũng đâu sao ấy. Chị bảo ở nhà đi. Áo nó. Đã chỉ có chỉ đến chỉ có ngăn đó luôn à. Ồ, một chút chị muốn nhìn nè. Wow. Gì được cái bún nhau phải kim gì? Ô nhất. Bún mà chỉ nhân nhau phải kim mấy cái? Ủa chúng mình để nó chỉ có nó to luôn đi chào. Mấy một cái mặt thon lo to mà. Nó chỉ có cái gì mà? Ô, à gì? Con nó to khỏe hơn. Cái cơ. Chỉ cho tụi nó giật mà. Anh nó giật nu và được khu để chơi là người khí giật gì à? Chỉ nó này. Chỉ. À chỉ một bia. Chỉ một bia. Nhà anh nu này chỉ một bia nó là nó chỉ một cái bia. Thế ở này dù nó bé nào chết rồi. Ở đây เดี๋ยวเสร็จตอนนี้จะไปโซลันโซตูจะหายเนาะเนี่ยมีกาฟักกี้สกอลเนาะเนี่ยเราไม่ได้อย่างนู้นเนาะอย่างนู้นเอ๋กันเราต้องหมดต่อตรงนี้เราไปยังว่ากันเราต้องซาต้องหมดคอร์ชั้นยังมาเตะอย่างเนาะที่เป๊กก็ลองที่ตลาดหนองแหบเนี่ยเราพอจะสีเนาะตัวกูห้อยอยู่เนาะเราเวียเตียกูเนาะสวัสดีเนาะกวนเราชอบกูสันเนาะจะเนาะมาเนี่ยทำมาซาติเตียนะเฮ้ยแล้วที่เพื่อนก็มุ่งหน้าจะสานเคมีเนาะกุยเนาะมาเอ็นยุ่งเป๊ะเองเนี่ยซาเตียผมไม
mồi nó đây cái tôi nhập phong trào thì chín đỏ này nè mà tôi đang chín ta là hạn nó tôi chỉ cho mồm mồi cái phong trào đang chờ giờ nó phun ngô giờ chín đến nó tiếp cho hạn rồi khi mì sẽ thêm không em nhớ có tốt thế nhỉ các bạn thế nhỉ đấy chín ngô bây giờ ý chuyện này đi chả nó chỉ phát chỉ bác chỉ mồm chỉ mồm nón gì cá cơ hả? Cá mà. Đây rồi. Đây rồi. Chi đây? Thôi chụp
sẽ không có mưa gì nhé, không mưa gió này, không có gió. Mua chỗ nè, mua tụ cỏ đi tiết cái hồ to. Chẳng là chẳng chú. Khó kênh đó nó, dạ khó kênh kì mù trông đợt ta là xài đèn là dạ tía ta là nhà là này ạ. Ta là anh bỏ thì ta là nhà là ok chứ xí nè. ขนมจีเป้ต้องตองตีหาเลียขนมหมูนจีเป้อยู่มือโตในรัวเจนังเนื้อจนเตอรู้ตละขอกุญแจซาซันร้อยในปอแล้วยอดเดียซาซักของร้อนอ่ะเอในจะพูดยืดฉาเดินรับเป้หมูโอเคก่อนจะถอดเป้หมูโตก่อนจีในรัวไปยังเทียแต่ฉันเนาะเป้ต้องตองตีหาเกียยองตีมันเดารู้ตละนะเป็นเชฟเป็นจอนแล้วเป็นจอนนะเป็นจอนเลยเป็นจอนเลยไปร้านไปเนื้อเป็นนอนเนาะไปเนื้อเป็นไปเป็นร้านไปจงช่วยเชฟชิดาแต่ชิโนไปกุตตันตัวเกี้ยเดินแสดงนั่นเดินเจตีนั่นลากี้ละยาลีวันเดชพลาไปกูยามูดาตลาดนั่นเชฟเราจ้าเสือไปรูปเป็นจ้าเหรอว่าเชฟจะในเจเป็นจอนแต่เป็นไปรุ่นเจนแต่เป็นมาท้อเป็นเดินหลังนั่นเออทุกข้อก็จะตุ้งหนังสือป้านทุกเท่าเทียวีทุกข้อหาเตียเป้กู้เลยจะใช้มาโตเลยจ้าสิเนี่ยจะใช้ไปป่าละไปที่อย่างไรก็ชิบไปก็ชิบไปก็ชิบไปไปเพิ่มเด่นนะกูสาดเด่นเนี่ยกูไปจนได้พาสปอร์ตอ่ะกูจะทอร์ดใช้เตียงานชิ้นโอ้จังการเลยเนี่ยกูจะได้ช่วยเจ้าคุณนะตัวที่ป้อนนะก็ช่วยไปที่นู่นเราก็จะเป็นหมูหมูใช้ได้ที่อ๋อคือจะได้หมูใช้อ่ะชิ้นน้อยอย่างที่เตี๋ยวละหม้อหม้อเยอะแล้วก็ล้านนะเหรอเฮ้ยยาลินตานาเป็นหมูที่ชื่อเลยฝากเป็นสุดเลยเป็นอะไรอย่างเออเป็นอะไรพอเตี๋ยวน้อยย้อนหัวเป็นก็ตอนนี้พอไปยังไงอย่างเออจากกันไอ้จ่าก็มันลงก็จ่าลงก็จ่อปอบตาจีนไปเลยเอาแนวมาเลยI'm gonna go get it.
Chị, chị Thắm ơi, chị Thắm, chị Thắm ơi, lên đây. ตัวเตียนน่ะคงก็เชียวเอาไปกล้านานานี่เอาไปกล้านานานี่โอ้โหสดเลี้ยงแล้วเนาะสาดได้เลยโอ้ทําซ่าต่อเลี้ยงเหรอเอ้ยเองก็ไม่ต้องทําซ่าต่อเลี้ยงแล้วเฮ้อ
นู่นเราจะอินู่นดอกก็ชวนได้ป่ะล้างเปล่าวันนี้เขาไปโดนพวกชิ้นเจ็บเสื้อเนาะขอตัวเดียวพี่มาโจนยุติธรรมไอ้คนมึงไอ้คนมึงบอกไอ้คนยังไงฮะไอ้คนว่าคุ้มเรียกเท่าคุ้มเรียกไม่อย่างไรนี่เนี่ยภาษาเบียดเนี่ยไม่อยู่หลังทั้งเดียวก็สีแต่ละคู่ได้ได้หัวตาก็เนี่ยเตียนยุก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 นุ่มมาไงเออแม่มึงนี่เดาคุณเลือกจงได้จีจงได้จีจงตลอดจะมาโซ่จับเสือไอ้มาตัวแม่มาก็เลยตัวนี้อ่ะตัวนี้เอาไปกินกับข้าวได้ไหมได้แก้มเหล้ากับเมาอ่ะเอาแก้มเบียร์กับเมาแก้มเบียร์กับเมาเมาที่เมาอ่ะเมาแท้เมาเบียร์แท้เมาเบียร์สดแท้การดูการดูเราก็จะไม่ตัวอยู่ในกล้องเราเมาเบียร์ตัวเสกก็ได้อ่ะอย่าลืมใกล้ๆจะไม่ตัวหรอกได้เจอนะครับจะไม่ต้องกลัวมันมีเอสซอร์ตมากเลยนะครับเราใช้เสื้อได้ยังไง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 เราใช้ว่าห้าห้าลูกไหมเดี๋ยวนี้ได้ไข่เป็นกล่องแล้วก็เชื่อใช่ไหมเป็นบอกอันที่เราใส่ตามตัวอย่างมวดเป็นน้ำแดงนะเนาะเป็นน้ำแดงเนาะเพราะว่าไอ้ลูกไทยมันไทยสตอลเหรอนี่มาแทรกมาซื้ออีกนะเออจะว่าไปรอเล่นแต่ละตอนเนาะมาซื้อยกทางจ้านไปเลยมีจะไปนี่เด้อกินซีฟมันได้ไม่จับปลอมใช่ไหมมาอันดูให้กูเจ้าดูแน่โอเคอย่าเดี๋ยวผมอ้ามกระตือแน่หรอกตื่นแน่พี่จะโตชัดก่อนพี่ชัดเป๋แล้วครับเป๋แล้วเอ้ยมึงชัดเป๋อย่าพี่ชัดเป๋เราเป๋เราตอนนอนตอนกระตือที่เราหมอเจโอ้ข้าวแค่โอ้ยอย่าอ้ามกระตือที่ต้องการต้องการต้องการบ้านบ้านเฮ้ยโบเลยไปหายกันเนี่ยเราอยู่เราควรกูตัวขัดก้อมเด็กกระตุ้นกระตุ้นเบลจันนะเมย์เหรอเสียงหัวขี้นะหนึ่งรอบยกกระตุ้นหรอ
แนะนำแน่เนาะพาไปจมูกเลยยินดีเนาะขอต้อนรับสุขสบายเขาก็เลิกต้องไปนะพี่จ๋าก็มุ่งติดต่อก็มุ่งอะไรเนาะก็มุ่งจิกก็มุ่งจิกต่อก็มุ่งจิกต่อนะโอเคกูเป้าเลยตูเล็กสุดตรงไหนเราอีกอีสุดใช่ไหมเฮ้ยก็มุ่งถึงต่อยอก่อนนะโอ้โหชีวอริจ่ะแต่ชียงเชียต่อปอกเกี่ยวกับหนึ่งข้างนอกนะคือเคยต้องรอถ่ายเลยยาตุนอ้นสีฟูหางยาต่อหนึ่งต่อชาวเตียนก็มุ่งถึงต่อหน่อยยาก็ต่อเรื่องที่เราหนึ่งก็หลานช่างเสื้อผ้าชุดโอ้จ้าก็เชียร์ติดที่เรากูต่อก็นั่นถูกกูมากหล่ะยังก็หล่ะให้กินลิ้นแล้วจะกูยกเชียงกูเตียนเนาะเชียวลีจ่าที่เราหลับจอดาสินะยาแต่ชีขอนอนยี่ข้าวยังเชียร์ชอบแปลว่าหล่อต่อหล่อหล่อปอดตัวลงก็มองว่าในชอบตัวแฟนก็เต็มก็มองถึงต่อนั่นนอนกูยังเชียร์ชอบแปลแต่กูต่อปอดก็ตัวขึ้นเกียร์อะไรยาโอเคโอ้สีสุดที่ชิงยอดเตอร์ลี่ฟอนในตัวแฟนในชอบที่ไรแต่ชอบในยังไม่ยิ้มโลเชียว่าอยากจังต่อเรื่องตัวยาเทชอบไปเอาหนังย้อยอย่าเตียนในชิ้นเมื่อเขาคงหวังเทพควรตั้งใจให้เตียกูอยากต่อเรื่องตัวนะน่าเจนี่ยาชีนี่ยาชีมั่วเขาชอบให้เตียกูจังต่อนะยาเพื่อแต่ชีกูสตาร์ให้เตียก็ต้องเกมเบาชัวโอก็จังต่อก็ต่อตอนเต้นของมึงช่างหน้าโอเคยายาลินเลยยองเชียเทียว่าจังนั่นดาวดอกลูกชิ้นหายนะยาจอดนะสาวลอยเงียบแล้วนก็จะทายก็อย่าไปเราลุ้นจะต้องเราต้องพูดชนเงียบเดียวไม่มาเนี่ยมาเงียบไม่จะสั่งสาวก็ลูกเบฮุริจาวสามม้วนชิสามม้วนเล่าสามม้วนเล่าก็ยังขอเตือนน้องแฮปปี้อ่ะโอ้มึงเล่าสิแอลตุนตอนไหนต้องมองหาเหรอตื่นต้องมองหาอ๋อไงเนี่ยจอมน้องสาวตีตัวชนะก็สาวเชียวสามเล่าสามเล่าอย่างโอ้ยันเนี่ยจ๋าเนี่ยยันเตรียมของเราใหญ่ตุ๊กเชียนอ่ะตื่นเต้นที่ยังก็สิเอ้ยพอจีนุ่มก็ไม่ใช่ปะต้าก็มุ่งเชื่อชงเหรอก็เจ้าเสียงอย่างประกันดาวเราแล้วชิคก็ชิคกันได้อย่างกันได้มั่วชีนะมั่วใช่ชั่งน่ะหรอก็ประต้องมาตัวรู้ชั่งอ่ะเดี๋ยวเราหาดูเวลาไปที่ชิคก็ไปมุ่งชั่งดาวอ่ะมั่วหรอคนไหนเนี่ยเป็นจีนคนไหนเล็กสุดตรงนั้นโอ้นี่ชิลล์จะกูด้วยเอ้ยเจ้าชงอ่ะแต่นู่นนะผมก็พูดสบายแล้วชื่นเด้อตลาดแสดงนะแค่ร้อยเจียวเฮ้ยเด้อจะได้รอเลยเจ้าเนี้ยคัดโอ้รอเด้อจะได้รอเลยเจ้าเป็นคัดหรอไม่ใช่ไม่ใช่เด้อมาเฮ้ยชิลล์ต้องรอเจ้าคัดคนที่เอาละชงถังเดียวร้อยเรื่องอะไรชิบุกคู่อ่ะคือจิตตาชิบุกคู่เหรอไอ้ก็รอจ้ารอใช้จ้ารอใช้รอใช้รอเนี่ยนี่ต้องเรื่องที่รอเจ้าเองตัวไอ้เหรอตัวไอ้เหรอรออย่างนี่ของเราชอบกินอะไรให้เนาะเราจะให้เจ้าชอบแล้วโอ้ยังเด็กเจนี่จะหายไปโอเคกี้เหรอใช่จ้าใช่ใช่เจ้าซะหน้าเอ้ยนี่ชิบะเดี๋ยวเล่นรอให้น้อยหย่อยเจ้ารอจะให้คนให้ชื่นก็เอาน้อยก็มองดูเด็กเล่นมาชิ้นน่ะเออรอใช้ตลาดแสดงเนื้อเสื้อมันเดี๋ยวมาจะใช้ไปเอาแกไม่ได้มั่วแกรู้รู้อย่าลืมมั่วนะลืมมั่วแล้วอย่าลืมมั่วเนาะที่เราพันเสียอีทุกครู่กับมั่วที่เราเก็บไว้เราแม่อย่าลืมขอกระตุ้นลิฟต์ต้องยาเดี๋ยวไปสบู่ยาดูได้สุดต้องยาสูงเต้นสูงอ้อยเจ้าเป็นเต้นน้องจ่าเป็นไงทำอะไรเลยดูเตะชาวเสียดาราเลยดาราเลยเขาก่อนเทล่าตุ้งพื้นใช่แล้วน่ะอย่าเทล่าตุ้งนอนเลยเอาตุ้งนอนตุ้งนอนหลายอย่างจ้าต้องตุ้งหลับตัวกับเขากับเขาตุ้งนอนนะเออตุ้งนอนแล้วที่
cái này cái đó nó tích là cái cái đó là cái gì đó nó thì ra cái nó cái gì tao nhưng mà giờ khâu nó cái xe này phải luôn hết cái gì đó thì nó sẽ rong rau cần cầu nó còn tu tu cái thân Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
Nói. Nó nó mà. Nó nó. À xin xin. Sẵn sau sẵn kế tiếp tắt xin cây. Ê đây bọn nó có vô hết à. Bọn nó xe à. Xúc lá xúc đi bắt đi à. À. OK, no, OK, sir. No, OK, sir. Then I just put on, ah, just not change. No, OK. OK, but then it's not white, no. White, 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 cái này mà chú chăng kinh cúc kinh ạ hình như là hai chân đấy ăn ăn đó ăn cay rồi ăn nó chưa ăn thịt gà nữa ô không thì các tao không sao là bên nhà nó mù chế đó bên nhà bên nhà mù chế đó nó có cái gì ăn cơm là bên nhà กระดุมคิดนี่เด้อคุณเดือดมื้อนี้กินข้าวมันมีมันเกือดเนาะเชียกะเลียมาตัวซอลอชาเขียนได้ยังนะมั่วกะไก่เสียงไอ้โจนะเชียเจ้าเสียงไอ้แท้อย่างใดอ่ะจุดได้อ่ะจานะน้องไก่เสียงไก่ตัวนี้ก็มั่วนุ่มกันนะวะตอนนี้แม่นอันนั้นอันนั้นก็อันนั้นสงสัยสงสัยแหมลูกหมอจ้างใจเป็นลูกเอ้ยเอ้ยอยู่อยู่หลังมาอยู่ยันละเอ้ยอยู่หลังแห้งเนาะคือว่าเอ้ยอยู่ยันละตัวนี้นะแม่เนาะจะเส้นแล้วก็เที่ยวตลาดนี้ทางลูกหมาแพนใช่ไหมทางอยู่เมืองเราเขาก็มีหลายคนเนาะแถบนี้มันลาวมุดใดเนี่ยมาแต่ยะลามีแต่สองสามห้าหนึ่งหรอโอ้จะสั้นยะลามันมุดเชิญหลายยะลามุดเชิญมุดได้ไรยะลาน่ะชิวจ้ะแน่แล้วแล้วเนาะโอ้ยอยู่ในอุดรสมบูรณ์กินได้หวังกับมูแต่ว่ากูเจียไหมเท่าเลยตรงนี้มีแต่มีเบียร์แหละกินอยู่นี่เลยละบอกกินอิ่มแล้วกินเมาแล้วจะเป็นเลาะแล้วก็แม่เนี่ยกูไปยิ่งจีตอนเราเจอกูลูกก้องไทยกินปอกปอกหัวแหละก็ต้องติดเห็นนั่นแหละกูลูกจ่อเขามันล้อเลยนะไม่ใช่ใช่ตรงนั้นกูจ่อมันจะกินล้อทั้งนั้นแล้วแต่เชื่ออยู่จ้าน่ะเอาใจไม่จะมากินปวดจังเลยใช่ไหมชิมมาไหมโมแม่อันนี้แม่ของลูกสาวกินนี่โมแม่ตัวนี้กินน้ำก็ได้บอกลูกสาวภาษาเขากินกินตอนนึงแซ่บบ่จอกก็หัดจะยังไม่หยัวยังไม่หยัวหรอเปลี่ยนมากเลยก่อนยังไม่หยัวอันนี้มันบ้าประสาทเรียบขนาดไหนนี่ละสาเวียดเขาคือภาษาเวียดเขาว่ายังไม่หยัวตัวมึงเกิดยะลาได้ยังเพื่อนตัวที่เฉยยะลาเราเสื้อแม่นคือแม่นแต่ว่าบู๊จังบู๊จะได้ปีนี้เนาะภาษาเวียดเล่นยากก่อนยากก่อนเนี่ยนะภาษาเวียดนะยากก่อนก่อนแบบก่อนก่อนก่อนใส่ลูกภาษาเวียดมันเว้ายากอะไรนั่นเว้าคือเว้ายากก่อนเว้าคือได้สิมันคือภาษาเราเขาเนาะไอ้เจ้าหน้าจันทร์ยังมีอยู่นะโอเคน้องหมอเด้อน้องหมอเด้อเสร็จแล้วคุณมีคุณแม่เลยแม่เราเป็นเจริญน้องหมอโอเคยัดเลยมัวที่นั่งกุ้งกินข้าวทำน้ำจิ้มจะเจอกับน้องกุ้งตัวหมอเด้อเขาเจ็บเขาเป็นน้องอ่ะเจอน้องหมอ
วยกองกลางเลยยอดแค่ตัวนั้นแม่บอกว่าตัวกองกลางยังได้ชิมมาได้หนึ่งมื้อเหรียญก็เขาเที่ยวว่าเก่งไงเก่งแค่แค่ตอนที่เก่งแค่ไปเอาถุงก้อนก่อนนะเอาถุงก้อนใส่แล้วก็ยิงกลางนะเดี๋ยวจะต้องรอเชียร์แล้วก็เขารอก็มาจะมาพ่อว่าขอว่าแล้วเราจะสีที่จอผมก็จะเรียนรู้คือนะเก่งแล้วก็เลยจะฆ่าได้เองจะเช็ดอะไรก่อนจะเช็ดทั้งนั้นหรอลูกสาวเช็ดอะไรครับบอกตั้งบอกหยอกลูกสาวเออเช็ดแม่แต่ว่าอันนี้มันเทียนไข่แล้วบอกว่าแม่เจ้าบุ้งดีดิเขาใต้เทียนไข่พวกที่เขานอนก็กลัวครับพวกบ้าลูกสาวเขานอนเลยเขาไม่น่ามีที่แหละบ้าล่ามีหลายประเด็นเราไม่ได้แล้วน้องเราไปเลยเราไปเลยแบ่งไปก็ได้เห็นไหมว่าเขาสร้างเขาเป็นยังอ่อนอยู่เนาะเขาเนาะโอ้แล้วตัวเต็มตาตัวเต็มตาไทยทำไมก็ขีมว่าเขาเหลือจะเนี่ยขีมว่าเหลือเนี่ยนะสายร้อนแล้วก็ติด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 ติ就是我们来干用用搞生意。你搞这些，你弄这些，妈现在这不用钱了。怎么着？要落房啥？落房，落房，落房可以要平面咯。落房嘛，弄啥些啥子了？那有，嗯。那有。那落房那里了，那些叫房那里了，一个。那里五个，对吗？现在弄这个了，弄这五个。อันนี้มันนอนนอนนอนมันจะตายแล้วมันจะขึ้นแล้วจะรอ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 เราเลยไปชวนอะไรอีออเปโปรจีชวนมาจะได้จีชัวอีออเปโปรจีจีนั่นคือเราตานอหรอชวนอีออเปโปรจีตัวตานอหรอเราคนนั้นจะได้อีออเปโปรตานอหรอนี่เลยแกน้องมาปีกูยังไอ้ชัวกูเลยเราก็สารอะไรนี่ก็โอก่อนแล้วไอ้ชัวนี่นี่จะเราเชื่อให้ด้วยเจ็บเป็นเราเชื่อนอนเจ็บเก๋ว่าแล้วจะไปต่อนมาต่อที่ชิ้นนอต่อนี่เราจะตามนะเออเราเนี่ยแกเราไม่ใช่นอกเก๊เราเราแต่เราชิมหมดได้เราเนี่ยเราหมดได้ละเป็นต้องทุกตัวถ้าชิมหมดได้เป็นจะนอกทุกคนเลยน้องสาวมีน้ำมือหรอขอสักหน่อยเลยเดี๋ยวชิมหมดหน่อยต้องทุกคนเป็นคนชิมเราอะพอเป็นตัวจนตลาดแสดงนะไอ้เราหน้าผมโอเคนะนักชายอ่ะมีได้ชิมจอมสบายแล้วช่วงเช้านี่กูชอบไปลงที่ร่องเงี้ยพอแล้วที่เตาเกลือเนี่ยเอ็นเด็กเจ้าให้พอแล้วเนี่ยเนี่ยเจ้าได้เด็กแต่พอไม่พอเจ้าได้ต้องเอาเจ้าเนี่ยที่ใส่จักรไปจ้ะน้องมองน้องมองจะไปยังเดี๋ยวไหมอ่ะใช่ไหมเดี๋ยวไปนอนยืนชะลอไปอยู่ตรงอ่ะเลยก็ยังรู้สึก
เลี้ยงที่พวกนี้จะเลี้ยงยังไงต่อเนาะ
ya po sho ta ke che sho ma sada ke ta chena kia o le che ta jo le kia ona ya cha ne ta si ta pa pi to che ga han be to no ona yi kha wa ne na mon ble ro to che mo bi ke yo lam ba lu che pe to kia ra che che ne ta si ra ni sho le me ka lu ku ta mo na wa yi to che ni cho บนเรนี่เนี่ยปอนเราซื้อชุดตาเลนเดอร์ฉันไม่ทูเดย์เนี่ยตัวหนุ่มตัวเลี้ยนนะเท่าตัวเลี้ยนเราทำสีมุ่นใจคือคนเท่าแต่ขันเรนจะชอบจีดาตัวเลี้ยนที่ซื้อที่รักเชิดตัวดีของคุณชาดเอารู้ว่าหาตัวตัวเลี้ยนแล้วก็เป็นนักเรียนจำเรียกเต้สีนี้ปอนเราซื้อพอเราอยากมุ่งดีซะนะเป็นตัวเชียร์แล้วก็เกลือมือเด็กคนสวรรค์นะครับโอ้ยงก็ตัดเลยธรรมศาสตร์งก็ตัดเต้าจะเต้ไปจีนหน่อยใช่ไหมที่จะเอ๋หลอดเทียบเข้าเยอะแล้วปุ่นจีนหน่อยใช่ไหมจะจีโตจะไม่จีนหน่อยนอนนาหรอใช่ไหมครับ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 ใช่ไ